హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో టాప్ క్వాలిటీ అండ్ టాప్ లైనేజ్కి చెందిన 4 చిక్స్ అయితే సేల్కి అయితే వచ్చాయండి. ఇవి ప్యూర్ ప్యారెట్ బిగ్ లాంగ్ టైల్ గల చిక్స్గా బ్రదర్ అయితే మనకు చెప్పారు. అలాగే ఈ చిక్స్ వివరాల్లోకి వెళ్తే ఇవి 3 months ఏజ్ గల చిక్స్గా బ్రదర్ అయితే మనకు చెప్పడం అయితే జరిగింది. అలాగే 2 మేల్ 2 ఫీమేల్ 2 పెట్టపిల్లలు 2 పుంజు పిల్లలుగా బ్రదర్ అయితే మనకు చెప్పడం అయితే జరిగింది. అలాగే దీని కాస్ట్ వివరాలకి వెళ్తే ఇవి 13,000గా బ్రదర్ మనకు చెప్పారు. కొద్దిపాటి డిస్కౌంట్ ఉందని చెప్పడం అయితే జరిగింది ఫ్రెండ్స్. అలాగే దీని లొకేషన్ అడ్రస్ వచ్చి ఇది అనంతపూర్ డిస్టిక్ అనంతపూర్ టౌన్ నుంచి బ్రదర్ అయితే మనకు పంపించారు. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి కావాలనుకుంటే బ్రదర్ నెంబర్ని డిస్క్రిప్షన్లోను అలానే టైటిల్లోనూ ఇచ్చింటాను. బ్రదర్కి ఒకసారి కాల్ చేసి మిగిలిన వివరాలు తెలుసుకొని తీసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.